안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 이 코골이로 이제 고생하시는 분들이 많고, 이 코골이에 대한 수술을 해보신 분들이 있습니다. 최근보다는 이제 옛날에 하신 분들이 많더라고요. 한 10년, 15년 전. 이럴 때 이제 코골이 수면무호흡증이 있어서 대학병원에서 수술했다. 라고 이제 말씀하시는 분들이 있습니다. 그 당시에 이제 코골이 소음으로 인해서 나도 힘들고 특히 주변 사람들이 힘들고, 그래서 인제 뭐 다른 사람 위해서 못 이겨서 했다는 분도 있고, 또 본인 스스로 '좀 더 건강해져야 되겠다.' 뭐 이래서 하신 분도 있습니다. 대개는 인제 목젖 부분을 좀 자른다든지, 뭐 혀도 조금 짖은다든지, 이 코 수술을 하는 경우도 많고요. 코가 좀 막혀서 힘드니까 그걸 뚫어주는 수술을 하신 경우도 많습니다. 어떤 분들은 그 당시에 인제 검사했던 검사 결과지를 가지고 오시는 분도 있는데, 그때 뭐 시간당 30번 이상 꽤 심하셨던 분들도 있습니다. 이제 그런 분들이 인제 수술을 하고 나서 처음에 한 2달 정도는 효과가 좋았다고 해요. 왜냐? 식사를 제대로 못 합니다. 수술을 하고 나면 모관이 많이 아파서 체중이 많이 빠져요. 뭐 한 5kg 정도 빠졌다는 분도 있고, 그러면 코골이 수면호흡은 체중 감량 효과로 상당히 좋아집니다. 근데 문제는 이후로 3개월, 뭐 6개월 지나면서 이제 제대로 식사를 하시게 되니까, 살이 찌게 되니까 이제 다시 코 골고 호흡곤란이 생기더라. 결국 이제 재발했다. 그래서 이후에는 이제 또 수술을 할 수 없잖아요. 효과를 못 봤는데. 그래서 '에이 뭐 안 되나 보다.' 그래서 인제 지내오셨고, 그렇게 뭐 5년 10 년을 지내오시다가 여전히 인제 코골이 모흡은 심하고 다른 사람의 수면을 방해하니까 이제 치료를 하러 오셨다. 그래서 인제 그분들 중에 이 양압기 치료에 대한 얘기를 들으시고 오시는 분들이 많고요. 양압기가 인제 비수술 치료니까 인제 수술을 하신 분도 받을 수 있고, 또 안전하고 효과가 좋다. 또 결정적으로 이게 건강보험이 돼서 비용 부담이 별로 없다더라. 그중에는 이제 내 친구가 이걸 쓰고 있는데 너무 효과가 좋다더라. 새 인생을 사는 것 같다고 강추해서 왔다. 뭐 이런 분도 있고, 실제로 그렇게 사용하시고 좋은 효과를 보시는 분도 있고요. 모든 사람이 다 적응을 잘하는 건 아닙니다. 다소 어려움을 겪는 분들도 있습니다. 그래서 제가 말씀드리고자 하는 것은, 이 코골이 수면무호흡증 수술로 치료가 잘 되면 좋겠지만 안 그런 경우도 꽤 있고요. 그럴 경우에 인제 그다음 방법으로 양압기 치료가 있다. 이런 치료적인 옵션이 있다는 걸 아시고, 또 수면 검사해서 이 코골이 수면무호흡이 얼마나 있는지를 좀 보시고 어떻게 치료하실지를 정하고 하시면 어떻겠냐. 네, 그 말씀을 드리려고 얘기를 했습니다. 그래서 어떤 문제든지 간에 그에 맞는 해법이 있습니다. 그 해법을 찾고 적용시키기 위해서 노력하시는 것이 필요하다. 코골이 수면무호흡증도 예외가 아니고, 수술하고 재발하시는 분들이 많고 그분들이 양압기로 치료를 받는다. 이거 기억해 주시기 바랍니다. 감사합니다.